విజయ్ హియర్ ఆన్ పాకెట్ టెక్. ఇప్పటి వరకు మనం పాకెట్ టెక్లో ఫోన్స్ అన్బాక్సింగ్స్ చేసాం, వాచెస్ అన్బాక్సింగ్స్ చేసాం, అలానే గ్రాఫిక్ పెన్ కూడా అన్బాక్స్ చేసామండి. ఇవాళ మనం ఒక కేస్ని అన్బాక్స్ చేద్దాం విచ్ కాస్ట్ $300 ఇన్ USA. మీలో ఎవరైనా మీ ఐప్యాడ్ ప్రోని ఫుల్ సైజ్ కంప్యూటర్గా కన్వర్ట్ చేయాలి అనుకుంటే దిస్ కేస్ ఇస్ ద బెస్ట్ ఫిట్ ఫర్ యూ అండి. ఇప్పుడు మనం అన్బాక్స్ చేసి ఈ కేస్ ఎలా ఉంటుంది, ఎలా యూజ్ చేసుకోవాలో చూద్దాం. సో లెట్స్ గెట్ స్టార్టెడ్. నేను చెప్పిన కేసు వచ్చేసి యాపిల్ మ్యాజిక్ కీబోర్డ్ అండి. ఇప్పుడు మనం ఒకసారి దీన్ని అన్బాక్స్ చేసి చూద్దాం. లెట్స్ స్టార్ట్ బై పీలింగ్ ఆఫ్ ద ప్లాస్టిక్ ర్యాప్. బాక్స్లో చూస్తే మనకి ఓన్లీ ఐప్యాడ్ కేస్ మాత్రమే ఉందండి. ఇంకా ఐప్యాడ్ కేస్ కొంచెం బరువుగా ఉంది. ఇంకేమొచ్చాయో చూద్దామండి. బాక్స్లో ఐప్యాడ్ కేస్ తప్ప ఇంకేమీ రాలేదు. ఇప్పుడు ఒకసారి మనం ఐప్యాడ్ కేస్ కవర్ ఓపెన్ చేసి చూద్దాం ఎలా ఉందో. చూడ్డానికైతే చాలా బాగుందండి, చాలా స్మూత్గా ఉంది. మనకి చూడొచ్చు బ్యాక్ సైడ్ యాపిల్ లోగో ఉంటుందండి. ఇప్పుడు ఒకసారి మనం ఓపెన్ చేసి చూద్దాం లోపల ఏమున్నాయో. ఇది ఓపెన్ చేస్తుంటే చాలా స్ట్రాంగ్గా ఉందండి. మనకి లోపల ఒక కేర్ ప్యాకేజ్ ఉంది, లైక్ మనం యూజర్ మాన్యువల్ అండ్ అలానే వారంటీ ఇన్ఫర్మేషన్ ఉన్నాయి. నాకైతే యాపిల్ స్టిక్కర్స్ ఇవ్వలేదండి, కనీసం 2 యాపిల్ స్టిక్కర్స్ కూడా ఇవ్వలేదు. కేస్ చూడడానికి చాలా స్మూత్గా ఉందండి. మనకి బ్యాక్ సైడ్ చూడొచ్చు, మనకి కెమెరా బంప్ ఉంది. ఇట్ ఈస్ కంపాటబుల్ ఫర్ బోత్ 2020 అండ్ 2018 ఐప్యాడ్ ప్రోస్ అండి. ఇప్పుడు మనం ఒకసారి ఇది ఎలా వర్క్ అవుతుందో చూద్దాము. బిల్డ్ క్వాలిటీ సూపర్గా ఉందండి. ఇట్ ఈస్ సూపర్ రిజిడ్ అండ్ సూపర్ స్ట్రాంగ్. ఇది ఓపెన్ చేస్తుంటే మనకి ల్యాప్టాప్ ఓపెన్ చేసిన ఫీల్ వచ్చిందండి. ఈ హింజ్ మెకానిజం చాలా పర్ఫెక్ట్గా ఉంది, చాలా రిజిడ్గా ఉంది. మనం ఇక్కడ కనుక చూస్తే మనకి ఇది USB-C పాస్ త్రూ కేబుల్తో వస్తుందండి. ఈ టాప్ పార్ట్ అంతా మనకి మ్యాగ్నెట్స్తో వస్తుందండి. ఐప్యాడ్ని పర్ఫెక్ట్గా హోల్డ్ చేస్తుంది అండ్ మన ఐప్యాడ్ కింద పడిపోకుండా హెల్ప్ అవుతుంది. మీరు ఇక్కడ చూడొచ్చు కీస్ పర్ఫెక్ట్గా ఉన్నాయి, కింద పడిపోలేదు. ఇదంతా సెట్ చేసుకోవడానికి మనం పైన కేస్ ఓపెన్ చేస్తే వీ కెన్ ఫీల్ ద హింజ్ అండి, విచ్ హ్యాస్ ఎ లాకింగ్ పాయింట్. ఈ లాకింగ్ పాయింట్కి వచ్చాక ఇంక బ్యాక్కి పోదండి, ఇట్ డజంట్ మూవ్. ఇప్పుడు టాప్లో ఉన్న ఈ పార్ట్ మూవ్ అవుతుంది, ఫ్రంట్ అండ్ బ్యాక్. మనము ఐప్యాడ్ని ఈ టాప్ పార్ట్ మీద డాక్ చేసుకోవాలండి, అంతే, ఈజీ అండ్ సింపుల్. మనకి ల్యాప్టాప్ టైప్ ఎక్స్పీరియన్స్ వస్తుంది. మనకి వ్యూయింగ్ యాంగిల్ ఎలా కావాలి అంటే అలా సెట్ చేసుకోవచ్చు. ఇప్పుడు మనం టెస్ట్ చేద్దామండి ఎంత స్ట్రాంగ్గా డాక్ అయింది అని. లెట్స్ ఫ్లిప్ ఇట్. వావ్, సూపర్ స్ట్రాంగ్, అసలు మూమెంట్ కూడా లేదండి. ఇంకొక విషయం ఏంటి అంటే అండి, ఈ ట్రాక్ ప్యాడ్ చాలా చిన్నగా ఉంటుందండి కంపేర్డ్ టు మ్యాక్బుక్ ప్రో. మనం గమనించాల్సిన విషయం ఏంటి అంటే ఇట్ కమ్స్ విత్ ట్రాక్ ప్యాడ్ ఆల్సో అండి. ఇట్ ఈస్ వెరీ యూస్ఫుల్. ఇది మనకి జెస్చర్స్ మీద వర్క్ అవుతుంది, సేమ్ లైక్ మ్యాక్బుక్ ప్రో. ఇప్పుడు మనం ఈ జెస్చర్స్ ఎలా వర్క్ అవుతాయో చూద్దామండి. 3 fingers swipe up goes to the home screen. 3 fingers swipe up with a pause goes to the recent apps. 3 fingers swipe left or swipe right will switch between the recent apps. It also has a right click option andi, same like the computers. Use your 2 fingers, click or tap, it will open the right click option. Move your cursor slowly to the down, it will open your dock. Move your cursor down normally, it will go to the home screen andi. మనకి ఈ కేస్ ట్రాక్ ప్యాడ్తో పాటుగా ఫుల్ సైజ్ కీబోర్డ్తో వస్తుందండి, వేర్ యూ కెన్ రీప్లేస్ యువర్ ఐప్యాడ్ ప్రో ఇంటూ ఏ ఫుల్ సైజ్ కంప్యూటర్. మనం స్క్రీన్ని టచ్ చేయకుండానే టైప్ చేసుకోవచ్చు. మీరు కనుక అవర్స్ అండ్ అవర్స్ వర్క్ చేయాలి అనుకుంటే ఇది బాగా హెల్ప్ అవుతుందండి. మీలో ఎవరైనా ఐప్యాడ్ ప్రోని ల్యాప్టాప్ లాగా యూజ్ చేయాలి అనుకుంటే వాళ్ళకి ఇది చాలా హెల్ప్ అవుతుందండి. ఈ కీబోర్డ్ మీద కీస్ అయితే మనకి సిజర్ స్విచెస్ అండి, ఈజీ టు టైప్. అండ్ కీ ట్రావెల్ అయితే మనకి 1 mm ఉంటుంది, వెరీ రెస్పాన్సివ్ టైపింగ్ అండ్ కంఫర్టబుల్ టైపింగ్ ఎక్స్పీరియన్స్ ఉంటుంది. మ్యాక్బుక్ ప్రోతో కంపేర్ చేస్తే కనుక కీస్ ఆన్ మ్యాక్బుక్ ప్రో ఆర్ బటర్ఫ్లై స్విచెస్ విచ్ ఆర్ ఫ్లాట్ అండ్ మనకి దీనికి కీ ట్రావెల్ ఉండదండి మ్యాక్బుక్ ప్రోలో, అండ్ వెరీ హార్డ్ టు టైప్. మనకి కీబోర్డ్ మీద ఫంక్షన్ కీస్ లేకుండా డిజైన్ చేశారండి. కీబోర్డ్కి ఐప్యాడ్కి చాలా స్పేస్ ఉంటుంది. కీబోర్డ్ మీద మనకి ఎస్కేప్ కీ కూడా ఉండదు. ఇట్ హ్యాస్ ఎ బ్యాక్లిడ్ కీబోర్డ్ అండి, మనకి నైట్ టైం చాలా బాగా హెల్ప్ అవుతుంది. మన ఐప్యాడ్ బ్రైట్నెస్ని బట్టి మన కీబోర్డ్ బ్రైట్నెస్ చేంజ్ అవుతూ ఉంటుందండి. మనం స్పీడ్ ఆఫ్ ది కర్సర్ని చేంజ్ చేసుకోవచ్చండి. గో టు ద సెట్టింగ్స్, ఓపెన్ జనరల్ అండ్ గో టు ద ట్రాక్ ప్యాడ్. ఇక్కడ మనం స్పీడ్ ఆఫ్ ది కర్సర్ని సెట్ చేసుకోవచ్చు. అలానే మనకి ఇక్కడ ట్రాక్ ప్యాడ్ సెట్టింగ్స్ కూడా ఉంటాయండి.
ఈ మ్యాజిక్ కీబోర్డ్ని వన్ హ్యాండ్తో ఓపెన్ చేయాలి అంటే చాలా కష్టం అండి, ఎందుకంటే ఇట్ డజంట్ హ్యాస్ ఎ లిడ్. మీరు కనుక మ్యాక్బుక్ ప్రోలో చూస్తే ఇట్ హ్యాస్ ఎ లిడ్ విచ్ ఈజ్ ఈజీ టు ఓపెన్. ఇక్కడ మీరు చూడొచ్చు డిఫరెన్స్ బిట్వీన్ దెమ్. ఈ సీజర్ స్విచెస్ కీస్ మనకి లేటెస్ట్గా వచ్చిన మ్యాక్బుక్ ప్రో 16 ఇంచ్ అండ్ మ్యాక్బుక్ ప్రో 14 ఇంచ్లో మాత్రమే అవైలబుల్గా ఉంటాయండి. ఇప్పటిదాకా మీరు చూసారు కదండి, నేను ఐప్యాడ్ ప్రో 2020 వర్షన్ యూస్ చేశాను. ఇప్పుడు మనం ఐప్యాడ్ ప్రో 2018కి వర్క్ అవుతుందో లేదో చూద్దామండి. లెట్స్ డాక్ ఇట్. మీరు చూడొచ్చు పర్ఫెక్ట్గా ఫిట్ అయింది అండ్ ఇట్ ఈస్ వర్కింగ్ ఆల్సో. కనెక్టింగ్ ప్రాసెస్ చాలా సింపుల్ అండి. ఐప్యాడ్ని తీసుకొని మ్యాగ్నెటిక్ డాక్ మీద ప్లేస్ చేయాలి అంతే. సింపుల్ అండ్ ఈజీ. ఇట్ విల్ కనెక్ట్ ఆటోమేటికల్లీ, థింగ్స్ దట్ ఆల్వేస్ యాపిల్ డస్. మీరు ఇక్కడ చూడొచ్చండి, మాకు ఈ కీబోర్డ్ $300 ఉంది వితౌట్ ట్యాక్స్. అండ్ మనకి ఈ కీబోర్డ్ 2 సైజెస్లో వస్తుందండి, 11 ఇంచ్ అండ్ 12.9 ఇంచెస్. మనకి ఈ కీబోర్డ్ ఫస్ట్ జనరేషన్ అండ్ సెకండ్ జనరేషన్ ఐప్యాడ్ ప్రోస్కి కంపాటబుల్ అండి. ఫస్ట్ జనరేషన్ ఐప్యాడ్ ప్రో అంటే 2018 వర్షన్, సెకండ్ జనరేషన్ ఐప్యాడ్ ప్రో అంటే 2020 వర్షన్ అండి. ఈ మ్యాజిక్ కీబోర్డ్ మన ఐప్యాడ్ ప్రోని ఫుల్గా ప్రొటెక్ట్ చేస్తుందండి, లైక్ ఏ కేస్. మనకి డెంట్స్ కానీ స్క్రాచెస్ కానీ పడకుండా హెల్ప్ అవుతుంది. మనం ట్రావెల్ చేసేటప్పుడు బాగా హెల్ప్ అవుతుందండి. చూసారు కదండి మ్యాజిక్ కీబోర్డ్ అన్బాక్సింగ్. మీలో ఎంతమంది యాపిల్ ప్రోడక్ట్స్ యూస్ చేస్తున్నారు అండ్ మీకు ఏ యాపిల్ ప్రోడక్ట్ యూస్ చేయడం అంటే ఇష్టమో లెట్ మీ నో ఇన్ ద కామెంట్ సెక్షన్ బిలో. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్. అలానే మరిన్ని వీడియోస్ చూడాలి అనుకుంటే ప్లీజ్ సబ్స్క్రైబ్ టు పాకెట్ టెక్. మీరు కనుక అమెరికాలో అమెజాన్ గో స్టోర్ ఎలా వర్క్ అవుతుందో చూడాలి అనుకుంటే ఆ వీడియో నేను ఇక్కడ కార్డ్స్లో లింక్ చేస్తున్నాను, చూడండి. బాయ్.